咱攏知影食酒駛車是真無好的。汐止分局有一个姓林的警察，昨昏佮𪜶朋友佇咧信義區聚會食酒，了後駛車佇咧等青紅燈的時陣，竟然佇咧路中央跩咧睏去。警方臨檢，伊閣拒絕做酒測。台北市警方依規定共伊罰十八萬。汐止分局回應講，目前已經共這个食酒駛車的警察記一支大過，而且調離開伊目前的職務。你有沒有測？如果你有要測，我拿水給你。你要去測嗎？去測。日日透早，警方接著報案查檢，有一位穿白衫的查埔人，一个人開車，佇林森北路佮市民大道路口擋紅燈時陣，竟然睏去，毋但是規身軀攏酒味，猶閣拒絕做酒測。你有要做吹測嗎？沒有。第二次問你，你有沒有要進行吹測？沒有。警方照規定開一張十八萬拒絕酒測的罰單，而且伊竟然猶閣是新北市汐止警分局的偵察隊姓林的員警。休假時陣，佮朋友去信義區酒吧啉酒開講，二六透早五六點結束了，開車欲轉去，駛到半路被掠著。發現林姓員警有酒駕情事，該員亦表示拒絕有測，員警遂依規定舉發。本分局將依規定記一大過，並調整服務單位及列管加強輔導。做警察猶閣知法犯法，警方也攏照規定來。姓林的員警因為一時酒駕，佇咧伊警績留一个污點，除了罰十八萬、吊銷駕照3年，也予分局記一支大過，調離現職。記者綜合報導。